제주 동부 경찰서는 음주운전을 한 혐의로 제주 경찰청 소속 A 경감을 입건했습니다. A 경감은 오늘 새벽 1시 50분쯤 제주시 오라동 제주 종합경기장 인근 도로에서 면허 취소 기준인 혈중 알코올 농도 0.08%인 0.08% 이상, 이상인 상태에서 운전을 한 혐의를 받고 있습니다. 경찰은 신호 위반을 하는 차량이 있다는 시민의 신고를 받고 출동해 A 경감을 적발했고 제주경찰청은 A 경감을 직위 해제했습니다.